이마는 좁은 솜털이 많이 난 이마입니다. 별로 안 좋은 이마입니다. 남편 보기 약하고 결혼 운이 안 좋고 남편이나 자식 때문에 마음고생이 많은 이마입니다. 사유리는 그냥 독신으로 살아가는 것이 인생 살아가는 데 훨씬 좋습니다. 남자 이마나 여자 이마나 이마에 솜털이 많고 좁으면 배우자 때문에 마음고생을 많이 하고 자식 때문에 마음고생을 많이 하고 솜털이 많으면 평생 마음고생으로 살아갑니다. 여기서 중요한 것은 사유리가 이마가 좋은 이마이고 적당히 넓고 탄력 있는 이마였으면 절대 홀로 자식을 낳지 않습니다. 솜털이 많은 좁은 이마라서 스스로 마음고생하는 운명을 살아가게 되어 있는 이마입니다. 그래서 좁고 솜털이 많은 이마는 배우자나 자식 없이 살아가는 것이 제일 좋은 운명을 선택하여 살아가는 것입니다. 또 중요한 것은 나라마다 국민의 관성 특징이 있습니다. 일본 사람들의 특이한 특징은 치아가 불규칙한 사람들이 엄청 많은 국가이고 그 다음 이마가 협소하고 좁은 사람들이 엄청 많은 국가입니다. 이 두 가지의 특징을 지니고 있는데 사유리는 치아가 정갈하고 좋은 옥니인데 이마는 일본 사람들의 특징을 지니고 있는 이마입니다. 일본 사람들이 좁은 이마가 많은 민족이라서 이마가 좁아도 이혼 안 하고 잘 살아가는 사람들이 한국인이나 다른 나라 사람들에 비하면 많은 편입니다. 하지만 민족의 특징이라고 해도 이마에 솜털이 많으면 평생 장걱장을 달고 살아갑니다. 사유리의 아들은 사유리에게는 효자로 자랄 것입니다. 사유리 아들의 사주를 보니 사유리와는 궁합이 좋은 관계입니다. 엄마와 아들이 궁합이 좋으니 둘이서 잘 살아가고 사유리가 결혼을 안 할 가능성은 높습니다. 결혼 안 하고 둘이서 살아가면 자식은 엄마에게 효자 노릇을 잘 할 것입니다. 하지만 사유리가 중년에 결혼을 하게 되면 이 자식은 사유리에게 엄청난 마음고생을 시킬 것입니다. 그래서 사유리는 이제는 남편 없이 인생을 살아가는 것이 본인의 운명에 득이 되는 것이고 결혼을 하게 되면 사유리는 평생 자식 때문에 엄청 마음고생을 많이 할 것입니다. 그리고 사유리가 남편 복이 없기 때문에 늦게 결혼을 해도 이혼수가 강한데 아들 때문에 이혼수가 더욱 강해지는 형국이 발생합니다. 그러니 그냥 결혼 안 하고 살아가는 것이 본인도 좋고 아들에게도 좋은 효과가 발생합니다. 그리고 아들 사주가 그렇게 좋은 사주가 아닙니다. 직업운이 불규칙하고 결혼 운이 안 좋은 사주입니다. 그래서 사유리 엄마에게는 효자이지만 사유리는 아들 때문에 마음고생을 많이 해야 할 것입니다. 모든 것은 자기 팔자이고 자기 운명이라서 어쩔 수가 없습니다. 이마가 좁으면 남편과 자식 때문에 마음고생을 많이 하는데 사유리는 그냥 자기에게 주어진 운명을 살아가는 것입니다. 화장을 해서 미간이 깨끗하게 보이는 것처럼 보이지만 미간을 자세히 보면 엄청 미세한 솜털이 많습니다. 이것은 주위에 남자들이 엄청 많다는 뜻이고 눈썹은 살짝 처진 눈썹인데 이것은 재복이 좋은 것을 상징하고 눈은 둥근 눈과 사슴 눈의 중간 눈인데 인복과 이사운이 강한 눈입니다. 비록 결혼은 안 했지만 항상 주위에 남자들이 넘쳐나는 상입니다. 이성운이 너무 강한데 결혼 안 한 것이 오히려 신기한 운명에 속합니다. 광대는 복스러운 상이지만 배우자와 다툼이 많은 상입니다. 그래서 결혼 안 하고 살아가는 것이 가장 좋고 광대가 밑으로 약간 긴 광대인데 저런 광대는 재복은 좋은데 결혼운이 안 좋은 것이 단점입니다. 코는 성형을 하여 절구코처럼 안 보이지만 그래도 절구코의 형태가 남아있습니다. 절구코는 재복이 좋은 코입니다. 평생 돈 걱정 없이 인생을 살아가는 코이고 윗입술은 얇고 아랫입술은 도톰하여 사회성과 인간관계가 좋고 추진력이 좋고 밀어붙이는 성향이 강합니다. 치아는 옥니라서 욕심이 많은 상이고 턱은 굵고 넓습니다. 젊었을 때는 갸름한 오각형 턱이 나이를 먹을수록 항아리 상으로 바뀌는 턱입니다. 저런 턱은 나이를 먹을수록 재복은 더욱 좋아지고 특히 부동산과 재산이 엄청 불어나는 턱입니다. 성실하고 부지런한 턱이고 집에서 놀지 않는 턱이고 움직일수록 돈은 자꾸 쌓여가는 턱입니다. 귀는 큰 부처기인데 입복과 재복과 직업운이 좋은 귀입니다. 여자목 치고는 굵은 목입니다. 성실하고 부지런한 목에 속하고 자식과 남편을 먹여 살리는 목에 해당합니다. 사유리는 전체적인 관상은 결혼운만 안 좋고 재복과 직업운은 엄청 좋습니다. 특히 앞턱이 굵직하여 부동산 쪽으로 재테크를 하면 엄청난 부를 축적하게 되는 관상입니다.